আমরার দেশি আলিম উলামায়ে কেরামর ওয়াজরে হুনতে বেশ পছন্দ করি না। মাতইন না কেনে আপনারা? পছন্দ করি নি? পছন্দ করি না। যার কারণে সিলেটর আলিম তাইন যত বড় অউকা, এইন আর ওয়াজ করার কুনু জরুরত নাই। এইন কিতা হুরু আলিম নি শেখুল হাদিস মাদ্রাসার? আমরার হিতার্থ তাইন ওয়াজ করইন। আগামীতে আর সিলেটি কুনু আলিম অকলে ওয়াজর দাওয়াত পাইতা নায়, আপনারা দেইনও না জানি। শুধুমাত্র মরলে খবর কইবা, আমরা জানাজা পড়মু। আর যুদি পেটর বিষে চিকাইন, তে কইন জানি আইয়া খতম পড়মু। আমরার তো কাম দুইটাউ, মরলে জানাজা পড়া আর বেমার পড়লে খতম পড়া। এরলাগি আমরা আমরার ফুয়া ফাংলারে মাদ্রাসাত দেই, হেওতারও স্পিরিট ইলা থাকে না। যে হুদার আনকা আমি যত বড় মৌলানা, ওই মাইকো তো আমি মাততাম পারতাম নায়, আমারে কেউ সুযোগ দিতো নায়। তে আর আমি বড় মৌলানা অইয়া কিতা করতাম? নুরানির কারি সাবু বালা। যাই হোক ভাই, কইবা বুলে ইতা অইন্যরে চুট করিয়া কথা, ইতা নায়। আমি আমার বাস্তবতারে সামনে রাখি কইয়ার। দেখউক্কা মহফিলর বাইরে কত মানুষ। আমি যে আপনারার সামনে কথা কওয়াত আইছি, আমি ইনশাআল্লাহুল আজিজ যত সময় মাতমু, কোরআন হাদিসর ভিতরে মাতিমু। আমার মাত কোরআন হাদিসর বাইরে অইতো নায়, কিন্তু মাতলেও তো কেউ হুনতো নায়। তে আর তুমার মাত শুনা অইলেও তো এর কুনু দাম নাই। তো আল্লাহ রব্বুল আলামিনে ফরমাইছইন, আমরার জীবনটা কিলা অইতো, ই দুনিয়াত যে আমরা চলিয়ার, আমরারে আল্লায় যে হায়াত দিয়া দুনিয়াত দিছইন, এই হায়াতটারে আমরা কিলা কাটাইতাম, অউ পদ্ধতিটা আল্লায় কোরআন শরীফো কইয়া দিছইন। সুবহানাল্লাহ কউক্কা একবার। যার যেলা মনে চায়, যে যেমনে মনে চায়, এমনে চলতাম না? ই দুনিয়ার মালিকর কুনু বিধান আছে? কউক্কা, মাতউক্কা আপনারা। ই দুনিয়া বানাইয়া আমরারে ইনো যেইন পাঠাইছইন, আমরারে কুনু নিয়ম কানুনে চলবার কথা কইয়া দিছইন নি না দিছইন না? দিছইন। ই নিয়মটার নাম কিতা? কউক্কা, ইসলাম। ই নিয়মটার নাম কিতা? ইসলাম। ইন্নাদ দীনা ইনদাল্লাহিল ইসলাম। ইসলাম কিতার নাম? ইসলাম কিতার নাম? আল্লার রসুলে ফরমাইলা, "আদ-দীনু আন-নাসিহা।" দ্বীন বা ধর্ম, ইসলাম ধর্ম অইলো অইন্যর ভালাইর ফিকির করা। সুবহানাল্লাহ। সাহাবায়ে কেরামর মাজর কেউ জিকাইলা, "লিমান? ইয়া রাসূলুল্লাহ, আমরা কার ভালাইর চিন্তা করতাম, কার ভালাই করতাম, কার মঙ্গল করতাম?" রহমতুল্লিল আলামিনে ফরমাইলা, "লিল্লাহি ওয়ালি রাসূলিহি ওয়ালি কিতাবিহি ওয়ালি দীনিহি ওয়ালি আইম্মাতিল মুসলিমিনা ওয়া আম্মাতিহিম।" আও কামা ক্বালা আলাইহিস সালাতু ওয়াস সালাম। আল্লার রসুলে ফরমাইলা, তুমি যুদি ভালাই করতায় চাও, তে পয়লা আল্লার করো। জুরে সুবহানাল্লাহ পড়উক্কা চাই। কার ভালাই করতায় বা? আল্লার ভালাই কিতা করতায়? আল্লারে পাইলে না ভালাই করতায়? হ্যাঁ, মুসা আলাইহিস সালামর জমানাত এক বেটা আল্লার খুব আশিক আছলা, কিন্তু ইসলাম বেটার জানা আছিল না, পদ্ধতি নিয়ম কানুন জানা আছিল না। গরু রাখরা, কিতা উট রাখরা বা বকরি রাখরা, আর গুনগুনাইয়া মাতিরা, কইরা, "আল্লাহ, হুনছি তুমি বুলে 6 দিনে দুনিয়া বানাইছো। ই 6 দিনে দুনিয়া ইখান বানাইতে তুমার কত কষ্ট যে অইছে, তুমার গতরো কিমান কত বেদনা করের, আমি যুদি আল্লাহ তুমারে পাইতাম, তে তুমার গতরখান টিপাইয়া দিলাম।" ইটা সম্ভব নি? মাতইন না কেনে? ইটা ইসলামর শিক্ষা নি? ইয়া আল্লাহ, ই 7 দিনে মনে অয় গোসল করছো না, মাথাত তেল দিছো না, আমি পাইতাম তে তুমার মাথাত এক ফুটা তেল দিলাম অনে। ইটা শরীয়ত সম্মত নি? কিন্তু বেটায় কর। আল্লায় বুঝরা, আমার ইগে যেন কর, ইগে ইসলাম জানে না, ইসলাম বুঝে না। ইসলাম মানা দিন, দিন মানা আল্লার গেছে, আল্লার গেছে নির্ধারিত এবং আল্লার গেছে গ্রহণযোগ্য জীবন বিধান অইলো ইসলাম। বেটায় ইসলাম জানে না। করেদি আখতা চাইয়া দেখে হজরত মুসা আলাইহিস সালাম, তান আতো মুটা গদা আর দিছইন বড় করি হাউক। মুসা আলাইহিস সালামরে দেখিয়া আর ই হাউক হুনিয়া তার রুহানি উড়িয়া গেছেগি, তুলছে দৌড়। হে যে দৌড়ের, ইনতনে উঠিয়া আল্লার গেছে ইখানতা জুইত লাগছে না, কারণ হে যে মাতের, আল্লার বড় মজা লাগের। সুবহানাল্লাহ পড়উক্কা। বেবুঝে মাতের। আপনার বাড়িত যুদি গিয়া বছর 1.5 বছরর এক বাইচ্চায় কিছু কিছু মাত হিকছে, মায়ে মারছইন, কান্দের, আপনে যুদি জিকাইন, "এ আল্লাহ, তুই কান্দস কেনে রে বাবা?" বুলে, "অউ তো তুমার আম্মায় মারছইন।" বাপরে যুদি কয়, "তুমার আম্মায় মারছইন", তে ই সময় বাপে কিতা রাগ করি আছাড় মারি মারিলিবা নি তারে? না, আরো সুন্দর করি আঞ্জা করি ধরিয়া কইবা, "আমি দেখমু তুমার আম্মারে আইজকু ডান্ডা দিমু।" কিন্তু তার মাত ইখান তো আপনার গেছে ভালা লাগছে। হি বেটা ইসলাম বুঝতো না, কুনু নবী পাইছে না। এরলাগি আল্লার গেছে তার মাত ইকনিন মজা লাগছে। মুসা আলাইহিস সালামর হাউকিয়ে যখন তার মাত ইকনিন থাকি আল্লার লগর সম্পর্ক ছুটি গেছে, তখন মুসা আলাইহিস সালামর গেছে আল্লাহ তাআলায় জিবরিলে আমিনরে পাঠাইছইন, "যাও, মুসা আলাইহিস সালামরে কইও, আমার বন্দারে আনিয়া অউ মাতো আরবার লাগাইয়া দিতা।" আর মুসা আলাইহিস সালামে তারে ডাকইন, "আয় বেটা।" যে গল্লা তুলা মারি ডাকইন, ইগে দৌড়র মিটার আরো বাড়ায়। এ দৌড়র মিটার আরো বাড়ায়। বুলে, "বেটায় যুদি খালি আত তনে ইগু ফালায়, তে আমার কাম গুড়া। গুড়া।" বিরাদরানে ইসলাম, আমরার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আইজ থাকি 1500 বছর আগে এক গুরু মানষরে ইসলাম হিকাইয়া দিয়া দুনিয়া থাকি গেছইন, আর কইয়া গেছইন, "বাল্লিগু আন্নি ওয়ালাউ আয়া।" তুমিতাইন আমার গেছ থাকি ইসলাম সম্পর্কে যা হিকছো, যৎসামান্য হিকলেও পরবর্তী এরারে তুমিতাইন হিকাইয়া দিও। আর আলিম অকলর ব্যাপারে কইয়া গেছইন, "ইন্নাল উলামা ওয়ারাসাতুল আম্বিয়া।" আমার উম্মতর হক্কানি আলিম অকল, হকল নবী অকলর উত্তরাধিকারী। ওয়ারাসাতুল আম্বিয়া, সব নবী অকলর উত্তরাধিকারী। অর্থাৎ হকল নবী অকলে যেলা দিনর দাওয়াত দিছইন, মানষরে ইসলাম শিক্ষা দিছইন, আমার উম্মতর আলিম অকলে অলা শিক্ষা দিবা। আল্লার গেছে গ্রহণযোগ্য দিন অইলো, গ্রহণযোগ্য জীবন বিধান অইলো ইসলাম। ইসলাম কারে কয়? রসুলর গেছে ফিরিস্তা মানষর সুরত ধরিয়া জিবরিলে আমিন আলাইহিস সালাম তশরিফ আনছইন, আল্লায় পাঠাইছইন। আল্লার রসুলর খেদমতো আইয়া জিবরিলে আমিনে সওয়াল করছইন, "আখবিরনি আনিল ইসলাম।" ও আল্লার হাবিব, ইসলাম সম্পর্কে আমারে কিছু বুঝাই দেউক্কা। আল্লার রসুলে ফরমাইলা, "আন তাশহাদা আল্লা ইলাহা ইল্লাল্লাহ।" যে ইসলামর পয়লা কাম অইলো, তুমি সাক্ষী দিতায় যে আল্লাহ ছাড়া আর কুনু মাবুদ, কউক্কা, মাতউক্কা হকলে, তুমি সাক্ষী দিতায় আল্লাহ ছাড়া আর কুনু মাবুদ। অউ সাক্ষী দেওয়ার অর্থটা কিতা আমারে বুঝাউক্কা। খালি আমার মুখে মুখে আমি সাক্ষী দিলাইলে অগুর নাম সাক্ষী অয়নি? মাতইন না কেনে? আমি আর ইমাম সাবে যুদি একটা বেজাল লাগি যায়, অউ মুরব্বি সাব বিচারো লাগইন, সাক্ষী তুকাইবা নানি? আপনারার জানা থাকে যুদি, আর আপনারা আনামাতি বই থাকইন, তাইন বিচার শেষ করতা পারবানি? মাতউক্কা। আর আপনারা যুদি কইন না, বরদেশি হুজুরে অখান করছইন অন্যায়, হি হুজুরে করছইন না, তা অইলে তো তাইন ডিক্রি দিতা পারইন যে বরদেশি হুজুরে অন্যায় করছইন। আপনারা মাতলে, প্রতিবাদ করলে, ই শাহাদতর অর্থ কিতা? শুধু নিজর মুখদি সাক্ষী দিয়ার কইয়া বই থাকলে ইটার নাম ইসলাম অইতো নায়, বরং ইসলাম বিরোধী যত কাম আপনার সামনে পড়বো, অনো যুদি আপনার মুখে সাক্ষী দেয় যে অখান মনো আনিয়া যে আমি তো একজন মুসলমান, ইসলাম বিরোধী কাম অমুকে করের, ইটা সহ্য করা যায় না, আমি যুদি বাধা দেই তুমি ইটা করিও না, তা অইলে বুঝা গেল আমি কলিমার সাক্ষী দিছি। কথা বুঝাইতাম পারলাম নি না? না। আর যুদি আনামাতি বই বুলে যেছার যেছাতা করউক রে বাবা, আমি কুনটাত নাই, তে আমি সাক্ষী বললাম নি? আমি সাক্ষী অইছি নি? আমরার সমাজ তো নষ্ট অতায় অর। ওয়াজো দেখা যায় মানষর অভাব নাই, আবার দুর্নীতিতো দেখা যায় মানষর অভাব নাই। জবানে সাক্ষী দিত, আপনার হাতে সাক্ষী দিত, আপনার আমার পাওয়ে সাক্ষী দিত, আপনার আমার চলাফিরায় সাক্ষী দিত, আপনার আমার উঠা বসায় সাক্ষী দিত যে আমার মাঝে কিতা আছে। কউক্কা, বড় করি কউক্কা, ইসলাম আছে। আমি মুখদি যখন মাততাম, তখন আমার মাত হুনলে একজন মানষে বুঝতো পারতো যে এন মুখো, এন মাঝে ইসলাম আছে। গত কাইল আমার লগে এক মৌলানা সাবে গফ করছইন, তাইন লন্ডন আছলা, ট্রেইনো উঠছইন। তে ট্রেইনো উঠলে আমরার দেশর লাখান তো হসুবা নাই, হিতা দেশ। তারার সিট না পাইলে উবাইয়া যাইবার লাগি প্লাস্টিকর ওটা ধরবার রশি আছে। এক বেটিয়ে রশিত ধরি থাকছে, আর তাইন বওয়াত। তান খেয়ালো আইলো রে, আমি বেটা মানুষ আছি, বেটি মানুষগু বওয়াই দেই। মাতইন না কেনে? আমরা ঢাকা ঢুকাত গেলে দেখইন যান বেটিন উবাইয়া যাইরা, বেটা তার বওয়াত, ইতার খবরও নাই। ও তাইন উঠিয়া আর ইংলিশে বেটিরে কইলা, "তুইন বই যা।" হিগে কয়, "কেনে আমি বইতাম? মানে তোর সিট তে আমি বইতাম কেনে? আমারে কস কেনে বইবা লাগি?" হেইন কইলা, "এগু আমার ইসলামর বিধান।" সুবহানাল্লাহ, বড় করি কউক্কা। একজন মেয়েলোকে কষ্ট না করিয়া পুরুষে কষ্ট করা, ইটার নাম কিতা? ইসলামর বিধান। অগুর নাম ইসলাম, অগু আমার নবীর শিক্ষা। এরপরে যে তাইন কইলা বেটিয়ে যে ইসলাম সম্পর্কে অনেক প্রশংসা করলো, অউ এক ব্যবহারর কারণে ই বেটির গেছে ইসলাম চান্দর মতো সুন্দর অইয়া বার অইছে। আমরার দোকানদারর গেছে যাও যুদি 900 গ্রামে কেজি, মাতো না কেনে বা? 900 গ্রামে কেজি, কারবারো যাও, দরবারো যাও, যেছাখানো যাও, সবখানো খালি দুই নম্বরি কারবার। দুই নম্বরি কারবারর নাম ইসলাম না মুনাফিকি? বড় করি কইন। তা অইলে তো মুনাফিকির রোগে আমরা সব রোগী। মুনাফিকির বেমারে আমরা সব বেমারি। আল্লার গেছে দোয়া কবুল অইতে অইলে আমার মাঝে পরিপূর্ণ ইসলাম থাকতে অইবো, যার কারণে আমার মুখ পাক থাকবো, আল্লার গেছে দোয়া কবুল অইবো। ইসলাম যুদি আমার মাঝে থাকে না, মুনাফিকি থাকে, আর দোয়া করতে করতে চকুর পানি বাওয়াইয়া এখানে গাল ভাসাই দেই, কামো লাগবো নি? আমার দোস্ত অকল, বুজুর্গ অকল, মুসলমান অকলর চরিত্র ঠিক নায়। আমরার চরিত্রর মাঝে হাজারো গণ্ডগোল। ইনো আইয়া বইয়া ওয়াজ হুনের, নারায়ে তকবীরও দের, হকলতা করের, ওয়াজ তনে উঠিয়া গিয়া দেখো, উবাইয়া পেশাব করের। কররা না? মাতইন না কেনে বা? সারা রাইত ইনো ওয়াজ হুনিয়া বাদর দিন দেখো পেশাব করিয়া হে পানি উলর না, ডেলাও ব্যবহার করের না। আজান অর, সিগারেট খাইয়া খাইয়া মসজিদর কান্দাবায় যার গিয়া, মসজিদো যাইতে রাজি নায়। তে আমার গুল কথা অখান, আল্লায় কইরা, আমার গেছে গ্রহণযোগ্য জীবন বিধানর নাম কিতা? হকলে একবার তা বড় করি কওবা, ইসলাম। ইসলাম যেহেতু আমার গেছে গ্রহণযোগ্য, তা অইলে এই ইসলামী চরিত্র যারার মাঝে অইবো, তারাও আমার গেছে গ্রহণযোগ্য। আর যারার মাঝে ইসলামী চরিত্র নাই, এরা আমার গেছে অগ্রহণযোগ্য। আমার দুস্ত অকল, বুজুর্গ অকল, এরলাগি আল্লার রসুলে ফরমাইলা, ইসলাম অইলো গি তুমি তুমার কাজ দিয়া, তুমার জবান দিয়া, তুমার হাত দিয়া, তুমার পাও দিয়া, তুমার ব্যবহার দিয়া পরিচয় দিতায় পারতায় যে আমি একজন, কও না, মুসলমান। আল মুসলিমু মান সালিমাল মুসলিমুনা মিন লিসানিহি ওয়া ইয়াদিহি। রহমতুল্লিল আলামিনে ফরমাইন, প্রকৃত মুসলমান অউ মানুষ যে তার ক্ষমতা এবং জবান দিয়া কুনু মুসলমানরে কষ্ট দেয় না। আমরা এখন 24 ঘন্টা বেশিরভাগ মানুষ লিপ্ত থাকি আরকজনরে কষ্ট দেওয়ার লাগি। যুদি কষ্ট দিলাইতাম পারি, আমি বুঝলাম বাক্কা বেটাগিরি করছি। মাতইন না, ঠিক নি না? না, আমার দুস্ত অকল, বুজুর্গ অকল, এরলাগি আমরা ইসলামরে আঁকড়িয়া না ধরা পর্যন্ত, হউ যে আগে মৌলানায় কইয়া গেছইন যে সাহাবায়ে কেরামর আদর্শরে ধরো, আল্লার রসুলে ফরমাইন, "আলাইকুম বিসুন্নতি ওয়া সুন্নতিল খুলাফাইর রাশিদিন আল মাহদিয়্যিন।" তুমিতাইন আমার সুন্নতরে ধরো, আমার খলিফা অকলর সুন্নতরে, আদর্শরে ধরো। কিলা ধরতায়? আজ্জু আলাইহা বিন নওয়াজিজ। একবারে দাঁত কিড়িমিড়ি খাইয়া, তুমারে লইয়া মানষে ঢং কররা, তুমি টুপি মাথাত দেওয়ায়, তুমি দাড়ি রাখায় মানষে তুমারে লইয়া ঢং কররা, তুমি লাম্বা কুর্তা ফিন্দায় মানষে তুমারে লইয়া ঢং কররা, সুন্নত তরিকায় তুমি বিয়া করায় মানষে তুমারে লইয়া ঢং কররা, দস্তারখান বিছাইয়া ভাত খাওয়ায় তুমারে লইয়া ঢং কররা। এইভাবে প্রত্যেকটা ইসলামী বিধান লইয়া যখন তুমারে লইয়া ঢং করবা, তুমি একবারে দাঁতো খিড়িমিড়ি খাইয়া আঙ্গাজ করিয়া সুন্নতর উপরে টিকিয়া থাকো, শহীদর দরজা লাভ করবায়। আমার দোস্ত অকল, বুজুর্গ অকল, ই খুলাফায়ে রাশিদিনর যত সুন্নত আছিল, আল্লার রসুলর যত সুন্নত আছিল, ই সুন্নতর মাঝে একটা সুন্নত আছিল নি যে অইন্যরে দিন শিক্ষা দেওয়া? মাতইন না কেনে? রসুলুল্লায় খালি তাইন হিকিয়া আইছইন না, আরো অইন্যরে হিকাইয়া গেছইন? মাতউক্কা, হিকাইয়া গেছইন। সাহাবায়ে কেরামেও শিখাইয়া গেছইন। আপনারাও, আল্লায় আপনারারে সহি সমুজ দিছে, এরলাগি দিন পরবর্তী নসলে হিকবা লাগি একটা মাদ্রাসা করছইন। ঠিক নি কথা? যে আমরা যাও যতখান পারছি করছি, বাকিআলা অতায় কিছু দিন হিকউক্কা, ইসলামো টিকিয়া থাকউক্কা, আর নাইলে সব দুজখর লাকড়ি অইমু। এরলাগি আমরা মাদ্রাসা করছি। ই মাদ্রাসারে হেফাজত করা, টিকাইয়া রাখা, এগুর নাম কিতা? ইসলাম নায়? মাতউক্কা বড় করি। মাদ্রাসারে মহব্বত করা, টিকাইয়া রাখা, সহযোগিতা করা, এগুর নাম ইসলাম নায় নি বা? আমার দোস্ত অকল, বুজুর্গ অকল, আমি আপনারার খেদমতো অউ কথাটাউ আরজ করতাম চাইয়ার যে নবীর একটা সুন্নত অইলো অইন্যরে দিন শিক্ষা দেওয়া, শিক্ষা দেওয়ানি। আলিম অকলে শিক্ষা দিরা, তালবা অকলে শিক্ষা নিরা, আর আপনারা দেওয়ার ব্যবস্থা করিয়া দিরা। আলহামদুলিল্লাহ কউক্কা। পড়নেওয়ালা যতখান সওয়াবর মালিক, পড়ানেওয়ালা যতখান সওয়াবর মালিক, ব্যবস্থা করনেওয়ালাও ততখান সওয়াবর মালিক। হাদিস শরীফো আইছে, একবার আল্লাহু আকবর কইলে আল্লায় যতখান নেকি দেইন, নেকির পাল্লা ভরিয়া বাইয়া পড়ে, তামলাউল মিজান, নেকির পাল্লা ভরিয়া বাইয়া পড়ে। আলহামদুলিল্লাহি রাব্বিল আলামিন, والصلاة والسلام على أشرف الأنبياء وسيد المرسلين وعلى آله وأصحابه وأزواجه وأهل بيته أجمعين. اللهم يا حي يا قيوم، يا إلهنا وإله كل شيء، إلها واحدا، لا إله إلا أنت يا ذا الجلال والإكرام. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم يسر لنا أمورنا، أمور الدنيا والآخرة، مع الراحة لقلوبنا وأبداننا، وكن صاحبنا في سفرنا وحضرنا، وخليفة في أهلنا ومالنا يا كريم. ইয়া আল্লাহ, আজকের এই মাহফিল তুমার মর্জির ওয়াস্তে কবুল ফরমাও। আয় আল্লাহ, আমরা যারা আইলাম, বইলাম, কইলাম, হুনলাম, সব কিছুরে তুমার মর্জির ওয়াস্তে কবুল ফরমাও। ইয়া আল্লাহ, মাদ্রাসার যত জরুরিয়াত আছে তুমার গাইব থাকি তুমি পুরা করি দেও। ইয়া আল্লাহ, মাদ্রাসাত পড়নেওয়ালা, পড়ানেওয়ালা, সাহায্য করনেওয়ালা, মহব্বত রাখনেওয়ালা, সবরে কাইল কিয়ামতর দিন তুমার হাবিবর ঝান্ডার তলখানো আশ্রয় দিও। ইয়া আল্লাহ, আমরারে আসমানি জমিনি গজব দি ধ্বংস করিও না। আল্লাহ, আমরারে হালাক করিয়া তুমার কুনু লাভ অইতো নায়। আল্লাহ, তামাম দুনিয়ারে এই করোনা ভাইরাস আর ওমিক্রন থাকি হেফাজত ফরমাও। আয় আরহামার রাহিমিন, আমরারে আসমানি জমিনি বালা মুসিবত থাকি হেফাজত করো। রব্বুল আলামিন, যতদিন দুনিয়াত রাখো আমরারে ইমান ও ইসলামর উপরে রাখিও। ইয়া আল্লাহ, ইমান ও ইসলামর উপরে রাখিও। আয় আরহামার রাহিমিন, তনাইখান সহি সালামত রাখিও। মরবার সময় আমরারে আসানির সাথে, শান্তির সাথে খাতেমা বিল খায়ের নসিব করি। ইয়া আল্লাহ, ইমানর উপরে আমরারে খাতেমা নসিব করি। কবরে, হাশরে, ফুলসিরাতে মাবুদ তুমি আমরার কান্ডারি বনো। জান্নাতুল ফেরদৌস আমরার ঠিকানা বানাই দিও। তুমার দিদার দিয়া আমরার জীবনরে সার্থক করি দিও। ইয়া আল্লাহ, তুমার বন্দা অকলে অনেক সদকা খয়রাত আগেও করছইন, এখনো করছইন, সামনে দিও করবা। সবগুলারে তুমার কুদরতর ডাইন আত দি কবুল ফরমাও। আল্লাহ, প্রত্যেকর দিলর জায়েজ মকাসিদ পুরা করি দেও, বেমারি অকলরে শিফা দেও, অভাবী অকলর অভাব দূর করি দেও, আমরার খেত খামাররে আমরার রিজেক বানাইয়া আত লইয়া দেও। আয় আল্লাহ, আমরার আওলাদ অকলরে নেক বানাই দেও। ইয়া আল্লাহ, আওলাদ অকলরে নেক বানাই দেও। যারার আওলাদ নাই, ইয়া আল্লাহ, তারারে নেক আওলাদ দিয়া কলজা ঠান্ডা করি দেও। سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين، آمين، برحمتك يا أرحم.